สวัสดีนะครับทุกคน This is a teacher Weaver and this is a live program you know speaking English from your heart This is a Robin นะครับ again นะครับรอทุกคนเข้ามาก่อนนะครับ Robin get closer still here ภาพมันดูหลอนๆไปไหนวะนะดูฟุ้งๆหน่อย I think that we have to you know reduce the light Yeah it's very brightอันนี้ก็ that's better yeah it's good I think it's better yeah, much better okay. oh we have three people who have we got คุณไหนเข้ามาเลยนะครับแจงจ๋าคุณว่านสวัสดีครับ oh คุณว่านแจงจ๋า because she make about sign about you know local for government oh local government officer yeah yes แจงจ๋านะครับแจงจ๋านะครับคุณไหนเข้ามาก็ถามคำถามเข้ามาได้เลยนะครับเดี๋ยวจะพูดภาพมันดูฟุ้งๆเองโฟกัสดิช่วงนี้ because ช่วงนี้ Facebook มีปัญหาเรื่องไลฟ์ because during this time Facebook has a problem about you know live program because really? yeah photos you know, you see photos it's not focused สวัสดีครับคุณทาเบียนวงชานวงชานวงชานคุณทาเบียนใช่ไหม welcome สวัสดีคุณทะเบียนนะครับคุณทะเบียน I know YouTube have a problem now with volume if you watch like an old movie I'm going oh I cannot hear it and then many people writing in saying many movie now many video the volume no good ครับคุณผมไปทำอะไรเนี่ยโอ้ went up คุณทะเบียนมาจากจังหวัดไหนครับบอกหน่อยนะครับเอ๊ะกลับไงเนี่ยโอเค sorry oh there we go ช่วงนี้เหมือนกับแสงมันฟุ้งๆน่ะแป๊บนึงนะครับ technical pitch แป๊บนึงนะแป๊บนึงมานี่มั้ย that's a good name Fabian Fabian Wong Fabian you know same like a schedule yeah is that a lady or a man Fabian man I thought so crap because he say crapOh right okay. Okay. Oh, I can't read. ก่อนอื่นเรารอเพื่อนกันเข้ามาก่อนนะครับก็อธิบายกันอย่างนี้แล้วกันครับเมื่อกี้พูดคำว่าสเก็ตโจใช่ไหมสเก็ตโจนี่คืออ่ะถามโรบินนะฟังชมสเก็ตโจดีทุกคนสีสเก็ตโอ้ทะเบียนบ้านก่อน again คุณทะเบียนชื่อเล่นชื่ออะไรเอ่ยแต่ว่าเขาน่าจะเรียกถูกอโปโตโยต้าอโปโอเควันนี้ผมจะพูดก่อนอื่นคุยกันไปก่อนแล้วกันนะครับจะเล่าฟังเรื่องนึงก็คือมันแค่พูดผมพูดกับว่าสเก็ตโจนะครับเดี๋ยวจะมาดูสเก็ตโจสะกดว่ายังไงนะครับทุกคน Robin schedule schedule how to spell in English schedule ภาษาอังกฤษ in America schedule ถ้าเป็นอเมริกาเขียน schedule ถ้าเป็นอังกฤษเป็น schedule how to spell schedule proper English is schedule no okay schedule American English schedule yeah okay same but how to spellOh, S-C-H-E-D-U-L-E. Hong Kong. S-C-H-E-D-U-L-E. Do not. S-C-H-E-D-U-L-E. Schedule. คือ schedule. นะครับเวลาคุณทำงานกับจุ๊บ You can say both. Yeah. เวลาคุณชัยทะเบียน nickname is ชัย Oh, Chai. Chai means like a wind. T. Like no. Chai means like no. That's a cha. Cha. Chai means like you know like a winning. Ooh, winning. Yeah, winning.ชัยก็มันเหมือนเป็นชัยชนะนะครับอธิบายหนึ่งสเก็ตโจคือ SCH Apo SCH วันเดียโปนะครับ S สิงคโปร์นะครับแล้วก็ตัวนี้ S สิงคโปร์แล้วก็ C Cat นะครับแล้วก็ H ฮ่องกงแล้วก็ E SCH DULE นะครับอันนี้แปลว่าตารางเวลานะครับเหมือนพวกที่เขาแบบเขียนตารางเช่น very good work เช่น work schedule เช่น work schedule อะไรเงี้ย same even in English people don't get angry some American words I get angry with like on your car you have tires okay now tires are tyres right tire America tir whoa not some words make me angry but schedule and schedule no perfectly good คือคำว่า schedule นะครับที่แปลว่าตารางเวลาเนี่ยตัวดีในภาษาอังกฤษบอกก่อนนะถ้าคนไหนเคยเรียนในคอร์สของผมบ้างจะได้ยินผมพูดเสมอว่าตัวดีเนี่ยเป็นจอจานได้เหมือนกันสเก็ตโจนะครับเชโจความหมายเหมือนกันแปลว่าตารางเวลาเช่นถ้าถามว่า can you do you have a work schedule หรือว่า do you have a work schedule คือตัวเดียวกันนะครับ
พูดฟังก่อนนึงขอบคุณสำหรับ10คนที่เข้ามาครับอธิบายให้ฟังนิดนึงก่อนที่จะไปถึงเรื่องที่จะร่วมพูดกันวันนี้นะครับก็ไม่รู้จะพูดเรื่องอะไรเหมือนกันแต่ว่าน่าจะพูดเรื่องที่เป็นเรื่องอียิปต์นะครับที่คนเข้ามาในเมืองไทยครับพี่ตู้ฮัลโหล we do a live broadcast broadcast Facebook yeah we do yes. a tell the people เป็นคนไทยครับ yeah. every Monday we do at the same time คุยกับในเพจในนี้ครับครับคือในเพจPeople, good. Real people, good. Hello. This is live, live broadcast. This is all Thai people. This is Thai people. Yeah. This is a live program. This is we can send questions in and we answer questions. I'm in Bang San. Bang San. Oh, thank you. Now, I'll continue. Thank you. Thank you.Okay. สวัสดีครับสวัสดีครับ See live broadcast T21 ขอบคุณนะครับแล้วอยู่ที่นี่เหรอครับ 750 live อยู่ที่นี่เหรอครับ Oh Apple hello ครับคุณครับ Ooh you look so good this week Apple Okay อธิบายพอดีมีได้ครับอธิบายให้ฟังนิดนึงก็คือว่าเวลาเรา Apple says helloฮัลโหลฮัลโหลฮัลโหลครับอโปโอเคอธิบายบางทีไปไหนแล้วล่ะลืมแล้วอ๋อผมเอามาเครื่องเดียวครับ iPad ไม่ได้เอามาครับจดเบอร์ไว้ก็ได้ครับผมจดก็ได้ครับ What do you need เดี๋ยวแป๊บนึงนะครับทุกคนเดี๋ยวแป๊บนึงนะ What does you need or do you want the name need a telephone name the telephone ปกติทำอะไรอยู่ครับทำโปรแกรมลดน้ำหนักSee, people now very interested in this broadcast. Not just the people watching, people here in T21 are now wanting to find out how to watch this. So not just the people online, but as you say, people just walking by and very interested. So we are very happy that they don't think that we are maybe crazy people, you know, talk to the phone. Okay. Live audience.ครับคุณครับ Yeah, live audience โอเคครับทุกคนก็ไปต่อหนึ่งขออภัยนิดนึงคือเมื่อกี้คำว่าสเกจโจนะครับแปลว่าเสียงว่าสเกจโจหรือเชจโจแปลว่าสเกจโดเหมือนกันนะครับโอเคก่อนจะเข้าเรื่องผู้อธิบายฟังนิดนึงพอดีวันนี้มีนักเรียนอย่างอโปคนอื่นถามมาว่าไอ้คอร์สออนไลน์ที่ผมเพิ่งบอกไปล่าสุดของ skilllearn.com นะครับ skilllearn.com you know we recording about video yeah คือครูกับโรบินเนี่ยแล้วก็นักเรียน2คนนะครับแต่ว่าเพิ่งเป็นตัวอย่างน่ะไปอัดคอร์สออนไลน์ที่กรุงเทพนะครับอธิบายนิดนึงไอ้คอร์สออนไลน์ตัวใหม่เนี่ยมันเป็นตัวอัปเดตครับคือสมมติว่าเมื่อประมาณปีที่แล้วครูเคยมีคอร์สนึงชื่อ Speaking English From Your Feeling นะครับใน Facebook ตอนนั้นเพิ่งทำคอร์สออนไลน์ครั้งแรกเลยแต่จริงๆสอนมา16ปีแล้วนะครับแต่เพิ่งมาทำแล้วก็พอสอนไปเนี่ยปรากฏว่าพอสอนออนไลน์ไปนะครับก็ปรากฏว่ามันก็มีคุณตั้นหัวหินมันก็มีอัปเดตขึ้นเรื่อยๆสมมติเหมือนเราเคยลดน้ำหนักแบบนี้เมื่อหลายปีก่อนนะครับเราก็พัฒนาขึ้นไปอย่างครูเคยอธิบายแบบเนี้ยเมื่อปีที่แล้วเมื่อ6เดือนที่แล้วดาว from Japan มันก็มีการพัฒนาขึ้นไปนะครับคอร์สออนไลน์ตัวใหม่เนี่ย I explained them about you know new course online course yes ก็คืออธิบายเท่านี้นึงคือว่าตัวคอร์สออนไลน์ตัวใหม่เนี่ยถามว่ามันต่างจากที่ครูสอนใน Facebook ยังไงบ้างนะครับอธิบายอย่างนี้แล้วกันนะสั้นๆก่อนจะไปเรื่องพูดก็คือว่า Speaking English from your feeling นะครับใน Facebook อ่ะมันเป็นไลฟ์สดครับมันโอ้มันเยอะมากประมาณ42บทฟังนี่คือเต็มการฟังไปเลยอ่ะตั้งแต่ต้นเริ่มต้นแบบตั้งแต่จิตใจไล่มาเลยนะแล้วก็ยังมีเนื้อหาบางอย่างที่ขาดไปต้องไปซ้ำอยู่เหมือนกันนะครับคือมันละเอียดอ่ะเป็นไลฟ์สดมากๆแต่ว่าถ้าเกิดเป็นของคอร์สอันใหม่ที่เป็นเรียกสกิลเลนเนี่ยมัน4ชั่วโมงเนี่ยก็สอนตั้งแต่ต้นเหมือนกันแต่ว่าไม่ได้ไลฟ์สดคือมันเป็นวิดีโอที่อัดไว้บางอันมันกระชับได้กับกระชับแต่ว่าเป็นเน้นหนักช่วงท้ายคือการพูดฉะนั้นคนที่อยากรู้ว่าเวลาครูพูดภาษาอังกฤษจากความรู้สึกที่พัฒนาอัปเดตแล้วเนี่ยปัจจุบันนะทำยังไงเนี่ยก็ไปที่สกิลเลนอันนี้ไม่เกี่ยวครูแล้วนะเพราะว่าครูเนี่ยคือร่วมมือกันครูไปสอนเนี่ยจบหน้าที่ครูไปแล้วนะครับบอกกันจบหน้าที่ครูไปแล้ว
ถ้าจะลงทะเบียนไปลงกับเขานะครับคือเราแบ่งคอมมิชชั่นกันไปแล้วนะครับฉะนั้นก็คุณก็ต้องทำหน้าที่เหมือนกันก็คือก็ต้องช่วยโปรโมทด้วยเหมือนกันก็คือว่าเพราะว่าเราร่วมมือกันอาจจะมีคอร์สคราวหน้าด้วยนี่บอกไว้ก่อนฉะนั้นส่วนคอร์ส365บางคนที่เรียนในไลน์อาจจะถามว่าต่างกันยังไงในไลน์จะเป็นคลิปวิดีโอเรียน12เดือน12กลุ่มอันนี้เรียนไม่หนักครับเรียนแบบเดือนหนึ่งกลุ่มหนึ่งอาจจะมีสิบวิดีโอแต่ว่าเดือนมันที่สองเนี่ยที่ครูสอนไปในการออกเสียงอ่ะมี18วิดีโอนะครับอย่างละ5นาทีเนี่ยก็แล้วแต่มันแต่ละเดือนไปนะครับฉะนั้นคอร์สแต่ละคอร์สของครูที่ครูมีให้เนี่ยมันเหมือนกับว่ามันแล้วแต่บริบทอ่ะนะครับแล้วแต่บริบทแล้วแต่สมมติว่าเอาวิธีการแบบเนี้ยเอาไลฟ์สดเยอะๆเนี้ยไปให้บางคนเนี่ยอาจจะไม่ชอบก็ได้บางคนอาจจะให้น้อยๆแต่ถ้าอัปเดตใหม่ล่าสุดก็ท่านเน้นเป็นเรื่องทางเรื่องพูดนะครับก็ไป skilllearn.com เลยนะครับจะมีคำว่า speaking English from your heart นะครับก็คือมีโรบินกับครูเนี่ยไปสอนด้วยนะครับมีตัวอย่างด้วยฉะนั้นมันก็จะเป็นอัปเดตข้อมูลจากคอร์สอันเก่าไว้ด้วยนะครับฉะนั้นถามว่าอันเก่าครบไหมก็ยังครบอยู่แต่ว่ามันเป็นไลฟ์สดยาวๆไงมันก็อาจจะแบบพูดไปข้อมูลละเอียดเยอะแต่ว่าถ้าเกิดคุณจะกระชับแล้วก็อัปเดตใหม่ก็ไปที่ skilllearn skilllearn เนี่ยถามว่าเป็นอะไรเป็นเว็บไซต์skilllearn.com is a website number one of Thailand. You should have this written down that you can hold up. นะครับ You should have it written down and go look, and then people can go back to the broadcast and go, there is skilllearn. เดี๋ยวๆๆครูจะเขียนให้ดู skilllearn.com เนี่ยในหมวดภาษานี่ครูเพิ่งเป็นความร่วมมือกันนะครับฉะนั้นก็บางคนถามว่าไอ้จันบีมันคอร์สยังไงอันนี้คือไม่เกี่ยวครูมันเป็นเหมือนพาร์ทเนอร์กันนะครับพาร์ทเนอร์กันแล้วก็อนาคตอาจจะมีคอร์สอื่นกับ skilllearn skilllearn เป็นพาร์ทเป็น skilllearn.com เนี่ยเป็นแพลตฟอร์มอันดับหนึ่งในประเทศไทยในการเรื่องการศึกษาคนไหนอยากจะเทรดหุ้นคนไหนอยากจะเรียนกับครูเงาะขุนเขาอะไรเงี้ยก็จะอยู่ในเว็บไซต์อาจารย์บัณฑิตก็อยู่ในนั้นนะครับซึ่ง ก็ถือว่าเป็นเกียรติมากที่ได้ไปสอนอะไรเงี้ยครับนะก็ถ้าคนไหนมันมีตัวอย่างให้ดูด้วยนะมีตัวอย่างวัน3ตัวอย่างให้ดูด้วยลองไปดูครับดูแค่ตัวอย่างก็คุ้มแล้วนะครับโอเคมาพูดกันต่อSo Robin Bickers คุณจะพูดเรื่องนี้นะครับทุกคนจะถามว่าเขารู้เรื่องไหมว่ามีทหารที่อียิปต์มาเมืองไทยแล้วก็ไปเที่ยวระยองไปเที่ยวห้างแล้วก็ติดไวรัส You know about this news because Egypt army Egypt army right come to Ryong and they get virus and they go to hotel in Ryong they go to shopping mall in Ryong How is Egypt allowed that, to come here that's right because that's a reason.แต่คุณจะพูดนะว่าไม่รู้ใครปล่อยเข้ามาได้ I know Korea is coming here because we can see them คือเดี๋ยวคุณจะเล่าฟังนะมีคำหนึ่งคำว่ากักตัวเนี่ย Egypt come here กุ้งคุณกุ้งมีคำหนึ่งที่เขาเรียกว่ากักตัวเขาเรียกว่า isolation unbelievable isolation คือ ISO นะครับ LATIN isolation คือแยกเดี่ยวแปลว่ากักตัวแต่เราพูดไม่ได้ because the Egypt army yeah why would they come here I don't know becauseI don't know because they come to Utapao Airport. Utapao Airport. Okay. But คุณจะพูดนะคุณจะพูดว่าแต่ไม่รู้ว่าใครปล่อยเขามาดูนะแต่ไม่รู้ว่าใครปล่อยเขามาไประยองอยู่คุณจะพูดนะไม่รู้ว่าใครปล่อยเขาไปที่ระยองดูคุณพูดนะคุณคิดว่า nobody ก่อนปึ้ง nobody no control I don't understand you know Unbelievable. Nobody control Egypt is in Africa.Yeah, North Africa. Do you know, nobody Why would you let them in here? Let him. UK, America, Australia, nobody can come to Thailand because of the virus, which is good. Maybe VIP person. So, VIP virus. VIP virus. Because nobody control him. I know, diplomatic immunity. And he go to shopping mall, he stay in the hotel, but...After that, you know, they check your number three. She go jail. Three times she get virus. My God. He bring virus. He didn't get it. Yeah, he bring virus. Yeah. Here. And so we don't know because somebody, you know, get virus from him. Where is this from? Bangkok Post? In the television. Oh, my God. My God. True then. True. Big problem. True.นะครับประมาณนี้ดูกูพูดไหมกูบอกว่าไม่รู้ว่าใครปล่อยเขาไปเขาว่า let him go somewhere เนี่ยก็ได้แต่ถ้าเราไม่ใช่ใช่ไหมว่า nobody control him I don't understand nobody control him money. So we don't know why so I so we scare because we don't know virus in Ryong this is why we have masks on.ฉันจะเราต้องมาสก์ออนนะครับ This is why we do exercise and keep strong
ขอบคุณคุณกุ้งมากเลยครับ Strong people don't die คุณกุ้งคุณกุ้งกุ้งก็ can't read it trim oh trim because she say hello you know teacher B and Robin yeah I keep forgetting and not everybody can type in English you know so and that's a problem so คุยพูดต่อนะนั่นคือปัญหาคือคนไทยเขาก็เลยบ่นกันว่าแบบให้เราอยู่กับบ้านอยู่กับบ้านอยู่บ้านแต่ว่าสุดท้ายเนี่ยเขาก็ไม่ป้องกันกันนะครับ so if you have อาจจะไปไหนแล้ว keyboard in Thai keyboard on your phone or your laptop yeah how can you type English no we can change just change it to English yeah we can yeah I just my head are thinking because I mean the typing in Thai which is very very good we can change yeah just change the key okay. everything must change คือเขาถามว่าเขาสงสัยเรื่องการที่ใช้คีย์บอร์ดเขาสงสัยเรื่องการใช้คีย์บอร์ดในเมืองไทยนะครับว่าเขาใช้คีย์บอร์ดในเมืองไทยคือ telephone you can do very quickly เขาบอกว่าเขาบอก depends on somebody เขาบอกว่าถ้าเกิดเขาบอกว่าถ้าเกิดเราใช้ไอ้กดจากมือถืออาจจะเร็วใช่ไหม no but for me very slowRight, so. Yeah, for me it's very good. For me it's very fast. I use a keyboard. Yeah. นะครับภาษาอังกฤษ keyboard ใช้ว่า keyboard ไม่ใช่ keyboard ถ้าคนไหนเรียนในคอร์สออนไลน์กูจะพูดคำว่า keyboard ไม่ใช่ keyboard นะครับ keyboard ไม่ใช่ keyboard นะครับถ้าตัวในสกิลเลนอะกูสอนเรื่องออกเสียงอยู่พื้นฐานแต่ว่าไม่ได้ละเอียดมากเท่ากับในเฟซอะครับก็Apple says it is raining and we didn't even talk about it. คุณกุ้งเซ่คุณโบบินNo. Robin. Robin, yes. R-O-B-I-N. Rob, right. Robin. Tell him that if he writes into, you know, Wikipedia, and you put R-O-B-I-N, R-O-B-I-N. It will show you a baby bird. เขาบอกว่า baby bird with red. เขาบอกว่าตัว Robin เนี่ยถ้าเกิดไป search ใน GoogleYeah. นะครับ meaning is meaning right yeah robin's a bird robin เป็นเหมือนกับ baby bird right that comes not a baby bird very small bird เป็น a small bird เป็นนกตัวเล็ก only comes at christmas and happy new year ส่วนใหญ่จะมาตอนช่วง my name is a bird name ก็บอกว่าชื่อเขาเป็นเหมือนกับแปลว่านกนะครับซึ่งส่วนใหญ่จะมา yeah. ช่วง come about in a special time right Christmas and Happy New Year. So yeah, ก็คือนกตัวนี้ When the snow comes. ก็บอกเวลาตอน When the snow comes, the robins come. ก็เวลาตอน I don't know where from though. I don't know where they go. ก็บอกเวลาไม่รู้มาจากไหนนะครับนกโรบินนกโรบินเนี่ยเป็นนกตัวเล็กๆนะครับซึ่งมาช่วง Christmas and Happy New Year. จะมาสองช่วง Small little birds. นะครับ And in the front have like as if it have blood. It's red.ตัวนี้ก็จะเป็นสีแบบสีแดง it fights ก็คือ fight คือ big bird yeah เป็น big bird it will fight ก็บอกว่าตัวโรบินเนี่ยเป็นนกเล็กนะครับแต่ว่าสู้กับนกตัวใหญ่ได้อะไรเงี้ยครับก็คือค่อนข้าง it's a strong heart oh yeah brave heart oh and only this size you know but it will fight black birds that size ครับ for food ครับ chocolate ice creamโอเคโรบินนะครับไม่ใช่โบบินโอเคก็อาร์คิวกูถามว่าต่อนะครับว่าช่วงนี้เป็นพัทยาเป็นไงบ้างแล้วกันครับช่วงนี้พัทยาเป็นไงบ้างเนี่ย What about Pattaya now Oh very much better Very much better Plenty of traffic Plenty of traffic People looking a bit happier happier นะครับแปลว่ามีความสุขขึ้น The bars are open the shops are open the go-go bars are open butNo customer. คำว่าบาร์ก็เปิดแล้วแต่ว่า no customer นะครับ Pattaya needs phalanx. เขาบอกครูสอนคำหนึ่งคำว่า plenty นะ plenty คือ p ครูถามดีกว่านะอธิบาย We need but so, we cannot come. Robin, how to spell plenty? P-L-E-N-T-Y แปลว่า very much many more than more เยอะแปลว่าเยอะนะครับถ้าครูบอกว่า oh a plenty time plenty of time ก็แปลว่าโอ้หรือเวลาเยอะเลย plenty of time แต่คือจริงๆแล้วคำศัพท์พวกนี้ทุกคนหาได้แต่ว่าเราสามารถพูดกับอื่นก็ได้ because we have a time so much you know to do something ก็ได้ถ้าเราไม่ใช้ plenty นะครับ so and after that you know you exercise because you told me you exercise every night you know before you go to the bed do weights now yeah so and get the big muscles up now muscleMuscle. How muscle. To spell muscle? M-U-S-C-L-E. M-U-S-C-L-E. Now that is probably a French word. ก็ว่าเป็นอาจจะเป็นน่าจะเป็น French word. Muscle. น่าจะเป็นภาษาฝรั่งเศสภาษาคำจากฝรั่งเศสแต่ไม่ได้ Must keep yourself healthy, healthy, strong,
and as slim as you can. Slim as you can. If you are healthy and slim, the virus, no problem. ถ้าเกิดคุณ slim as you can, ถ้าเกิดคุณสามารถที่จะหุ่นดีได้ fat and slow, can have problem. ไม่เป็นไรครับ because she call you is wrong name, Bobin. But no problem. When I go to school, some people call me Bobin. Oh, really? Yeah. Bobin. Or one man, one child at school used to call me Bin. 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 Like, you know, like rubbish bin. Bin. Yeah, he said joking. I don't know. I smack him. Oh, really? Yeah. When? Grade 10, grade... I was about 7. That's girl, he called me Bin. เขาบอกว่าบางคนเขาชื่อโรบินใช่ไหมฮะก็แปลว่านกตัวเล็กนี่แหละแต่ว่าบางคนเนี่ยเพื่อนเขาตอน7ขวบเนี่ยเขาบอกประมาณ7ขวบนะครับเรียกเขาว่าบินนะครับซึ่ง B-I-N บินเนี่ยมันเหมือนกับรับบิชบินก็เหมือนกับเป็นถังขยะเขาก็เลยสแมกคุยถามว่าแล้วสแมกนะครับคือคุณก็ไม่ต้องซีเรียสบอกกันทุกคนที่ดูในไลฟ์นี่หรือว่าดูย้อนหลังก็ตามในคอร์สออนไลน์ผมก็สอนเหมือนกันว่าผมให้เขาเป็นคนตอบเลยว่าเวลาเรามิสเทคอ่ะ because อธิบายคุณกุ้งก็ได้ because somebody mistake no problem right no people ไม่เป็นไร English speaking people laugh เขาบอกเวลาทุกคนคนฝรั่งบางทีเขาก็หัวล้อเป็นเรื่องBobin Bin Bobin ไม่เป็นไร Bobin Yang that's all right Robin Yang and Bobin Yang it's okay นะ it's okay it's all right ไม่เป็นไรAnd Bobin Yang. Bobin Yang. Bobin Yang. It's the Isan people. Yeah, I know. I should get T-shirt with. Not Robin, but Bobin. No, not. Robin, not Bobin. Robin, not Bobin. Robin, not Bobin. ฉะนั้น joking. Yeah. คุณกุ้ง laugh. You can laugh. คือเป็นเรื่องสนุกเป็นเรื่องตลกอ่ะไม่ต้องไปซีเรียสเพราะว่าในคอร์สออนไลน์ผมก็เอาเขาไปพูดกันนะว่าบางบทผมบอกว่าแบบผิดก็ผิดไปอ่ะ because speaking English is a veryIt's a very funny language. เขาบอกว่าภาษาอังกฤษเป็นภาษาที่สนุกนะครับ funny language. กฎที่มาให้ฟังหนึ่งก็คืออย่างนี้นะครับ If you speak wrong something you mistake right? The people laugh. You delete. Yeah. And you know you going on you know you speak the next sentence the next word. Yeah, you just keep you're learning. Keep going. Okay. You say don't worry about 20 word 5 word wrong. Who care? 15 word. But we can learn. We can get more experience. Of course there is. เข้าใจไหมจริงๆแล้วมันคือมันมีใน10ขั้นตอนที่คุณเคยบอกนะอยากรู้ไปดูในอีบุ๊กก็ได้คือมันจะมีขั้นตอนนึงเขาเรียกว่าความผิดพลาด mistake จะ make you learn to do something and more experience okay นะครับ it's like I've told this story before I think เดี๋ยวเขาจะเล่าให้ฟัง I was living in France เคยอยู่ที่ฝรั่งเศส I was in a bar having some beer ดื่มเบียร์อยู่ talking to a very very sweet beautiful girl เขาไปเจอผู้หญิงสวยAnd okay, Robin. Sorry, I stuck you. Apo say you speak Isan, Bobin Yang. Yeah, Bobin Yang. Really lovely. Whoa, Bobin Yang. Bobin Yang. Okay, going on. Anyway, so I'm in this bar and I'm talking to this very shui, beautiful girl. Shui, and shui. She have lovely, lovely blonde hair. A blonde hair. Yeah. Now, in France, the word French word for hair is. Oh God. What's?Chevet. Yeah, horse, you've heard of something before. Chevet. Anyway, I said to her that she had lovely hair. But instead of saying Chevet, I said... You speak French, right? Yeah, I said, vous êtes... I can't remember. Somewhat, I said Chevet. Yeah. And I said Chevaux. Now, Chevaux means horse. So I told her she had a lovely horse. Instead of lovely hair. So she laughed. She laughed so much.Actually, yeah. It's the right, you know, what it's chewe. You have a lovely horse. เขาต้องพูด chewe, right? Chewe and chevaux. Chewe. One is here and one is horse. Chewe is beautiful, right? No, chewe is here. Oh, here. Oh, chewe. Chevaux. Chewe is a horse. It's a horse. And she laughs so much. เขาจะเขาไปคุยกับผู้หญิงคนหนึ่งที่เป็นฝรั่งเศสสวยมากเลยเขาบอกว่า So when you make a mistake.People can laugh and be happy. ก็คือผิดพลาดก็หัวเราะก็ตลกก็แก้ไข just learn. Robin. เห็นไหมเรียนรู้กันได้คือจริงๆแล้วมันไม่มีจริงๆแล้วหลายๆคนเวลาเรียนที่ทุกที่อ่ะเราพยายามจะแบบว่าเขาบอกว่าใช้ผิดใช้ถูกครูเข้าใจจริงๆแล้วเนี่ยครูก็ไม่ได้เพอร์เฟกต์ครูก็มีพูดผิดพูดถูก
แต่พอผิดแล้วก็เรียนรู้แหละพอเรามันเรียนรู้เสร็จปุ๊บเนี่ยความมั่นใจมันตามมาจากการที่เราเรียนรู้เพราะว่าเรารู้แล้วว่า because sticker I know เพราะว่าเราได้รู้ในบางคำเนี่ยโอ้ยเราเสียงผิดบางคำนะเราได้เรียนรู้แล้วเราก็เก่งขึ้นจากความไม่รู้ในความมั่นใจแต่พอเราอะโตโยต้าคุณจะพูดภาษาอังกฤษแล้วฟังกันนะครับให้ฟังแล้วกันนะครับว่าอยากจะเอาหน้ากากออกเนี่ยเหนื่อยมากเลยจะพูดอะไรวะ I actually had chocolate ice cream on Saturday night first time in 2 weeks I was just thinking about last Monday when we talk about chocolate when Saturday chocolate ice cream เขาบอกกินช็อกโกแลตไอศกรีมไปคืออย่างนี้พูดอะไรวะเนี่ยความจำกูไม่ได้พอดีนะแต่แบบว่าถ้าเราเข้าใจคือมันจะมีแหล่งกำเนิดนะครับตัวเราเนี่ยในสมองเนี่ยแหล่งกำเนิดแล้วเราต้องการข้อมูลที่ผ่านมาที่เราพูดไม่ได้คุณลองไปดูในสกิลเลมันจะมีตัวอย่างกูสอนอยู่13นาทีมันจะมีข้อมูลที่เราเรียนมามีข้อมูลเราเรียนเยอะนะแต่ว่าเราไปไม่ได้เพราะว่ามันไปตันที่แหล่งกำเนิดแต่จริงๆแล้วแหล่งกำเนิดจะต้องการก็พูดอีกทีนึงแล้วกันนี่แหล่งกำเนิดนะมันต้องการข้อมูลที่คุณเรียนแต่ว่ารู้พอประมาณก็ได้คำศัพท์ง่ายๆก็ได้แต่ว่าต้องรู้อยู่ต้องการร่างกายคือเสียงอวัยวะแล้วก็ต้องการอารมณ์3อย่างรวมกันเนี่ยรวมกันแล้วไปเจอที่สมองสมองก็พูดออกไปจากความรู้สึกแต่ว่าปากลิ้นจะต้องดีนะครับจริงๆแล้วมันมีขั้นตอนอยู่นะทีนี้ถ้าแหล่งกำเนิดของคุณมันเครียดเกินไปนะครับ I explain them คุณจะพูดให้เขาฟังนะ because I explain them because if they serious too much oh no serious no if you serious too much when you speak English you know not from your heart no. you speak from copy from somewhere some from television no. from no, book not naturalPeople are happy, as I say. You say 10 words, 5 words, no good. Who care? Delete. 5 words, and, good. And we learn more. We learn more. Like I said to the girl, you have lovely horse instead of hair. And she laughed for about 1 hour. What are you doing there? ไม่เข้าใจคุณกุ้งอะไรตอนนี้สดที่เธอมีนอนอ๋อ Yeah, that's right. We are broadcast a live program in the Terminal 21. Who asked?Because Kun Kung Trim. Oh, G21, look. But she, how to say, like, she typing, you know, seems like a karaoke. Karaoke word. Karaoke? Karaoke is, how to say, in Thailand we call, it's a not correct word, you know, because she typing. Oh, make mistake. I type one finger. But very quickly. Yeah, no, very quickly, okay. But only one finger, because When I went to school, nobody used typing, no computer. Typing the T-Y-P-I-N-G, the pin. No calculator. No calculator. You had to do in your head. Brain. Yeah. And if a teacher said to you, you must do your head, calculator, no. Oi. An exam? No calculator. If I said that our brain is doing the same thing as a calculator, the teacher would say, look at the teacher, if you use calculator,Because a long time ago, we use a brain head, you know, same computer, right? Yeah, because we didn't have because computer. For example, because if we don't have a long times, if we don't have a, we don't use about your calculator, yeah. because we have brain, you know, use well when work same. The way they used to teach you in England a long time ago was you used to sing a song.Long pain. One times one is one. One times two is two. And then right up to 12 times 12. Then you stop. You only do 12 times 12 is 100. But you do it as a song. And you remember. Like inside. Yeah. But no calculator. No computer. พี่ก็พูดเนี่ยคือมันมีตัวครูสอนในคอร์สออนไลน์มีคำหนึ่งนะไปลองดูในออนไลน์ของสกิลเลมมีคำหนึ่งครูใช้คำว่าการเพาะไอเดียการเพาะไอเดียก็คือส่วนใหญ่เราทำแบบนี้ทุกคน I explain them something เวลาเพาะไอเดียชอบอย่างนี้ทุกคนเราชอบพยายามจำมันลงไปฟังดีๆอันเนี้ยพลาดกันเยอะมากเลยแล้วไม่ได้มีใครบอกเราพยายามจำมันเกินไปเวลาคุณพยายามจำมันเกินไปมันคือความซีเรียสแล้วซีเรียสเสร็จสมองมันจะบล็อกไว้ I tell them because when they try too much they serious when they serious you know they block to learning something yeah เข้าใจคุณพูดไหมแปลว่าถ้าคุณพยายามมากเกินไปเวลาเขาสอนคุณว่าต้องจำอ่ะ it's a bit like swimming มันกับว่ายน้ำ
when you get serious your body and you sink แล้วคุณก็ซิงคือจม when you swim and relax you swim and swim and swim once you get serious body S-I-N-K แปลว่าจม sink S-W-I-M yes yes oh sink sorry S-I-N-K คือคุณจะเล่าฟังนะคือเวลาครูสอนทุกคนเนี่ยครูจะเล่าให้ฟังเรื่องอันนี้ฟังแล้วมันดูขำๆนะคุณอาจจะงงว่าครูมีทำไมมีหลายอย่างเนี้ยครูแต่งเพลงครูร้องเพลงครูทำเพลงนี่จบทั้งเพลงเลยนะ because I make song you know I produce my song you ooh, yes ครูทำเพลงหมดเลยร้องเพลงเองจบเลยนะครับซึ่งมันจะต้องใช้กล้ามเนื้อบางอย่างเวลาร้องรู้ไหมว่าเวลาร้องอ่ะในบางท่อนอ่ะมันต้องทำใจให้แบบว่าแม่งร่างกายต้องโล่งจริงๆอ่ะภาษาในการสื่อสารก็เช่นเดียวกันมันต้องโล่งถ้าบางท่อนครูพยายามจะร้องนะมันทุเรศมากๆเลยร้องแล้วมันมีความแบบมันจับได้ว่าเครียดเหมือนเวลาเราดูแบบนักข่าวดูอะไรที่เป็นอินฟลูเอนเซอร์ที่เขาสัมภาษณ์เราจะจับเสียงได้ว่ามันมีความกังวลไอ้ความกังวลข้างนั้นอ่ะเวลาคุณพูดออกมามันเครียดที่ครูเจอเยอะสุดเลยส่วนใหญ่จะเครียดทีนี้จะไม่ให้เครียดได้ไงนี่แหละเห็นไหมก็ต้องกลับไปที่ว่าจิตใจข้างในมันมีอะไรซ่อนไว้ด้วยครูต้องบอกว่าวิชาที่ครูสอนเนี่ยที่เวลาพูดให้ทุกคนฟังเนี่ยคือมันไม่ใช่ภาษาอังกฤษมันเป็นภาษาอังกฤษแต่มันใช้พื้นฐานมนุษย์ฟังดีๆเสียงอวัยวะลิ้นร่างกายจิตใจสถานการณ์การผ่อนคลายอะไรกันจิตวิทยาสมองจังหวะด้วยโคตรเยอะครูทำนะอ่ะพูดให้ฟังเลยครูร้องเพลงแต่งเพลงเองนะทำเองด้วยแล้วร้องเพลงด้วยภาษาอังกฤษนะApple. Why Robin is so happy? Always happy, Apple. Always happy. Always happy. Always happy. No, always happy on a Monday because I think. เมื่อกี้ผมไปใส่ S ไม่ถูกนะ I speak to Apple. เพราะว่ามีความสุขในการคุยกับ Apple. Palm. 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 Joking. ดูดิทีนี้คุณทำแล้วคุณดูนิสัยจากแววตาไปดูในเพจได้เลยซึ่งไม่ใช่การดูดวงคุณถ่ายรูปกูพูดถึงเรื่องความสัมพันธ์คือมันเป็นศิลป์ที่เป็นศาสตร์ผสมกันฉะนั้นเวลาคุณจะสื่อสารน่ะคุณจำไว้เลยว่าส่วนใหญ่คุณเห็นเขาพูดกันว่าพยายามครูฟังว่าพยายามไม่ก็ผิดแล้วมันจะต้องฝึกแบบคือต้องรู้วิธีว่าจะเวจะไปยังไงอ่ะครูถึงบอกไงว่าไอ้ผู้ภาษาอังกฤษความรู้สึกอ่ะไม่มีเขาไม่มีในโลกเลยคุณไปหาด้วย speak English from your heart ทุกคนจะ speak English from grammar ทุกคนน่ะBecause other, you know, other people in the world, you know, almost people speak English from rules, from grammar, from serious. ทั้งนั้นน่ะฉะนั้นครูไม่ได้เหมือนชาวบ้านที่แบบสอนตา If you serious, you sink. ถ้าคุณ serious, sink. If you serious, you cannot speak English from your heart. And you cannot swim. If you serious, you cannot speak English from your feeling. What you feel, you cannot explain. You understand? Because you have to relax. Relax, you don't relax จริงๆนะซึ่งจะต้องผ่อนคลายจากในระบบสมองเพื่อSometimes the easiest way to speak English is everybody come together and drink beer and then you relax. Everybody speak good English. Kunat. She work about, you know, real estate. Yes, of course. Yeah. Ask her how business. You ask her, you know. Oh, sorry. How is business now that the lockdown has stopped?เป็นไงบ้างคุณนัทครับ How about your business? Do you have more customer? More customer คือมีลูกค้าเยอะขึ้นไหม Do you have to wait until the tourists come back? หรือว่าจะต้อง wait ต้องรอนักท่องเที่ยว To sell condo or sell condo ไหมอะไรเงี้ย It's difficult. It's difficult. Difficult คือ difficult. จริงๆเวลามาเรียนเนี่ยมันจะมีไลฟ์อยู่ทุกวันจันทร์เนี่ยคุณไม่ต้องจดหรอกก็จดได้บ้างแต่อย่าไปจำถ้าพยายามจำมันจะลืมคือครูเคยพูดแล้วว่าทฤษฎีสัมผัสอยู่ในคอร์สออนไลน์เหมือนกันให้แตะคือเอาเสียงเข้าไปเข้าใจไหมฮะ because I tell them because if pronounce you know that word you know many times and you take time and that word you know that vocabulary you know inside you photograph and you put in your brain photograph brain but must relax ต้องผ่อนคลายถ้าไม่ผ่อนคลายมันจะบล็อกไว้Because my student, yeah, I've been teaching for a long time. Because when they serious, you know, Robin block everything. เข้าใจไหม It stops the brain thinking. คือบางทีมันต้องใช้ความรู้สึกเข้าไปอ่ะ
ถ้าคุณใช้สมองพยายามมากเกินไปมันบล็อกเลยอันนี้หลายๆคนแล้วเวลาครูพูดให้ฟังภาษาอังกฤษหลายๆครั้งทุกคนฟังดีเวลา from a liver no from the kidneys from ไตเล่นมุกเขาบอกว่าพูดภาษาอังกฤษแต่ความรู้สึกใช่ไหม from here oh she say getting better because more customer good ดีใจด้วยครับดีใจ business is difficult nowคือเมื่อกี้พูดเล่นมุกนะครับเขาบอกว่าพูดภาษาอังกฤษจากฮาร์ตจากหัวใจนะผมไม่ก็พูดจากลิเวอร์เขาบอก no from kidney speaking is from my bottom my lung my จากตูด kidneys lungs คือพูดภาษาอังกฤษ from my liver I speak is from my girlfriend in the future be with girlfriend ไม่มีเดี๋ยวพูดฟังกันคำๆนี่บอกแล้วพูดภาษาอังกฤษจากจากแฟนในอนาคต swimming I speak English from how say like it's a brand name bag hey stick to speaking English from your heart คือพูดภาษาอังกฤษจากข้างในคือมันเลยมีเรื่องความรู้สึกเรื่องอารมณ์มาเกี่ยวด้วยแต่ที่ครูเข้าใจเพราะครูทำเพลงไงเข้าใจไหมครูเข้าใจเพราะครูทำเพลงไงแล้วครูสอนภาษาอังกฤษจริงๆภาษาอังกฤษเป็นพรสวรรค์ที่มันมาโดยครูก็ไม่ได้ตั้งใจมาสอนนะบอกก่อนไม่ตั้งใจมาสอนจริงๆอยากทำเพลงมากกว่าแต่มันเป็นทาเลนต์อันนึงที่มันโผล่ขึ้นมาแต่ทีนี้ครูมันมีหลายทักษะหรือว่าหลายความสามารถในตัวเวลาถ้าครูจะสอนเรื่องความสัมพันธ์ครูก็จะมีเรื่องภาษาอังกฤษเรื่องอะไรไปสอนเขาด้วยถ้าครูจะสอนเรื่องทำเพลงครูก็จะมีอะไรหลายๆอย่างไปสอนเขาด้วยฉะนั้นวิชาภาษาอังกฤษที่คุณดูครูอยู่เนี้ยมันก็เลยมันเป็นอย่างเงี้ยมันคือหลายๆคนบอกว่าต้องพยายามครูบอกผิดแล้วมั่วแล้วถ้าพยายามเนี่ย try a little bit but not try too much when you speak English and try a little bit คือพยายามเล็กน้อยนะครับแต่ไม่ใช่มากถ้ามากมันจะ serious okay ถามมาก่อนกัน we take a break a little bit yes questions and คนไหนยังถามบ้างดีกว่านะครับ questionsเหนื่อยแน่ๆคือว่าใส่หน้ากากI tell you a joke now yeah. On your passport okay I ask you how old you are yeah. how tall you are yeah yeah what color eye well so, on a Thai passport or a Chinese passport they not ask you what color eye really you've all got brown eyes they do you put brown it's a joke becauseAnd we have like blue and green and grey and brown and all colours. But in Thailand, like, colour of eye, brown. Everybody, South America, same. Brown. Everybody have brown eye. Yeah. I never noticed. Yeah, everybody have brown eye. Yeah. South America, everybody. Spain, everybody. Africa, everybody. India, everybody. China, everybody. Brown. About 80% of the world have brown eye.แต่ว่าก็บอกเพราะว่า 80% ของโลกส่วนใหญ่ brown you are blue or you green no green green eye I never noticed ไม่เคยสังเกตว่าเขาสีเขียว if I have baby I can have my baby can have green eye or blue eye oh really okay คุณครูจะถามเขานะว่าเกี่ยวเรื่องสายตาเรื่องตาคุณทุกคนดูดีการพูดภาษาอังกฤษความรู้สึกแปลว่าถ้าเราเข้าใจเราฝึกมันแล้วมันอยู่ในใจแล้วเนี่ยพูดเรื่องอะไรก็สามารถจะดำเนินการไปได้อาจจะไม่ perfect แต่ว่าคุณจะพูดมันได้เกือบทุกเรื่องนะครับดูคุณจะถามว่านะคุณถามว่าตาสีเขียวสีฟ้าสีน้ำตาลอะไรเงี้ยมันบ่งบอกถึงสุขภาพด้วยหรือเปล่าดูนะคุยพูดงี้นะครับโอเคดูนะมันบ่งบอกสุขภาพด้วยหรือเปล่า Robin we want to know something because a green eyes yes about blue eyes yes about brown eyes yes and it's we can say it's a green eye it's a strong bodyOr brown eyes? The strongest eye color. If I had a baby to a Thai lady with brown eye, nearly always the baby have brown eye. So it's a which one? It's the strongest eye color is brown. Brown. Oh, really? The weakest eye color is blue. Blue. And in between, green. Ah. Brown. Brown is the dominant genetic. เขาเรียกว่า dominant genetic dominant คือเป็นจุดเด่น I've seen flying babies here with blue eye and green eye.But most flying babies here are so, brown eyes. So, how do you know about this? Because the number one is a brown eyes. It's a strongest genetic. So the brown, right? Yes. เขาอันนี้ครูไม่รู้ว่าผลวิจัยถูกหรือเปล่านะแต่เขาบอกว่า
โอเคคุณถามว่าน่า dominant genetic สะกดยังไง yeah. dominant how to spell dominant d o m i n a n t dominant dominant d o m i n a n t dominant แปลว่าเป็นยีนเด่น if you see a falang child here or baby that have green eye or blue eye very very unusual because brown is always the strong oneเขาบอกว่าถ้าเป็นสีน้ำตาลก็จะดูแข็งแรงกว่าแต่ว่าครูไม่รู้นะว่าเขาแปลข้อมูลมาจากไหนแต่ว่าอันนี้เขาพูดนะ because you get it from research or you get from a book or no I know well I live in Africa I mean people in Africa always say to me you notice by yourself right everybody notices you study well if a black man has a baby with a white woman yeah the baby nearly always brown eye it's the strongest but by saying that 80% of the world have brown eye. อันนี้เขาไม่ได้บอกว่ามาจากไหนแต่เขาบอกเขาสังเกตเอาดูเขาไม่ได้ว่าสังเกตแต่เขาบอกว่ามันเป็นอย่างนั้น dominant genetic ไป dominant คือ dominant แปลว่าเด่นนะครับส่วน genetic คือ genetic ถ้าเราไม่ได้ก็เลย because I have green eye if I had a baby here it could have green eye because it's number two strong The number three strong, the weak, is blue. Blue is very difficult to have a blue eye falang baby. Very difficult. เขาบอกว่าเหมือนกับ brown eyes ก็คือเหมือนกับเป็นตาสีน้ำตาลเนี่ยเขาให้เป็นเหมือนกับว่าค่อนข้างจะ strong หน่อยแข็งแรงหน่อยรองมาก็เป็น green eyes นะครับ yeah. ก็เป็น green ก็เป็นสีเขียวแล้วก็ blue เนี่ยก็จะ weak หน่อย green blue blue and pink oh you get pink eye really albino you get pink eyed people.Really? Yeah, yeah. I never seen before. Albino. Then they are all white, albino. Oh. And have pink eye. Oh. But their eyes are no good. Oh. Yeah, I think. Oh, ที่เขาเป็นโรคอะไรนะ What do you call this, you know? Albino. Albino. How to spell albino? A-L-B-I-N-O. A-L-B-I. I have seen in Africa. A-L-B-I. Yeah, they're white. Yeah, yeah. And white hair, pink eye.In Africa, I have seen black people who are albino. A-L-B-I-N-O, right? Yeah. Albino. I've been told. You see before when baby rabbit. Yeah, I see. White rabbit. I see my friend, you know, in the school, you know, it's like a white, all, you know, everything, you know. Well, black people can be albinos. Really? I had two family in my town in Africa. We had two family who were albino. Albino. Oh, that's good. Look, speak English every day. I speak English with my children every day. Very good idea. อย่าลืมนะครับว่าการพูดเนี่ยจริงๆแล้วเนี่ยครูบอกนะหลายหลายคนเนี่ยตอนมาเรียนครูเนี่ยบางคนอันนี้พูดเรื่องจริงเลยนะบางคนคำศัพท์มากกว่าครูอีกไม่ได้พูดเล่นนะแต่เขาบอกว่าครูบีคะจะดี เวลาพอจะสื่อสารมันเหมือนสื่อสารได้นะแต่มันต้องพยายามทุกครั้ง This is very good for the children as well becauseWhen you speak to them in English, they will listen and understand because if mama speaks, both. If mama speak, it must be good. Yeah, because mama learn, you know, they learn also. Yeah.It's good. Everybody make mistake. I can speak no Thai. We speak English from Donald Trump. No politics. Oh, no, sorry. I can speak no Thai, but I live in Thailand, and I have happy every day. Because luckily here in Pattaya, people speak English. But as I say, if the Thai language had the same keyboard as English, I could speak Thai. But because it's Thai writing, I cannot take the photo in my head. Take photo, but it's like เอาผ้าเข้าไปในใจนะ Photo and remember. But your keyboard, your Thai keyboard. Keyboard. I cannot do. คือเวลาครูพูดภาษาอังกฤษพูดกับเพื่อนนะครูพูดว่าคีย์บอร์ดนะแต่เราใช้ว่าคีย์บอร์ดอย่างคำว่า passport passport นะครับ sport คำว่าอะไรอ่ะคำว่าแหลมฉบังพอเป็นแหลมฉบังโพกนะครับพอก P O R K พก P O R K พกเคยไหมมันไม่ใช่พอกมือหมูอะครับนะฉะนั้นมันมีหลายๆคำมันมีขั้นตอนเลยนะแบบว่า1 2 3 4 Oh thank kings 1 2 3 Thanks 1 2 3 1 2 3 4 5 ตอนนี้ From the heart From heart from kidney from everything from like I speak English from my lung
From the ear. พูดภาษาอังกฤษจากปอด Your trademark, not make fun of your trademark. Your brand. Your brand. เขาบอกว่าอย่าลืมเป็นแบรนด์นะครับเพราะว่าที่ครูสอนเนี่ยมันเป็นแบรนด์ที่พูดภาษาอังกฤษความรู้สึกก็คือจากหัวใจจากความรู้สึกที่คุณเป็นแล้วก็ It's a different time, your different word, different meaning you say to me, you speak English. คือเวลาเปลี่ยนไปอ่ะคุณก็พูดแตกต่างกันออกไปตามช่วงเวลาHow long do you think till we can have a workshop? From here? Well, our people are not from here. Maybe if we say somewhere in Bangkok or something. Now, if people can come. Yeah, because people live. We have to. I think about 2 days. No. When do you think we can have a workshop? Months, no, weeks. New Year. Soon, you know. But yeah. But we have to. Study about, you know, coronavirus, about news of us, because now because they are scared, still scared about. Still scared? Yeah, still scared. คือก็ถามว่าเมื่อไหร่จะมี workshop Thailand is good. คืออย่างนี้เดี๋ยวครูจะมี Zoom นะครับเป็น Zoom ให้สัก2วันนะครับเดี๋ยวก็จะแต่ Zoom 2วันนี้อาจจะไม่ได้ติดกันนะทุกคนไฟดี Zoom 2วันอาจจะไม่ติดกันแต่ว่าเห็นหน้ากันแบบนี้นะแล้วก็ workshop. We can workshop, you know, through online. We can workshop, you know, through online. But we want to get people together, and drink beer, and have fun. Okay. Music, dancing, guitar playing. Robin, you're funny. เอางี้ เดี๋ยวครูจะทำเป็น workshop ออกมานะครับ สองแบบแล้วกันนะ รู้ไม่รู้เขาเลือกไง มีทั้งแบบ Zoom นะครับ แบบเนี้ยกับเจอกันแต่ว่าจริงๆแล้วเขาอยากเจอมากกว่าที่ครูอยากเจอมากกว่านะที่อยากเจอมากกว่าใช่ like somewhere in Bangkok if I know some people are very very far away it's difficult it is difficult คือเดี๋ยวครูจะถามเข้าไปแล้วกันนะแล้วก็คนที่ดูอยู่7คนเนี่ยก็บอกมาแล้วกันนะครับเพราะว่าจริงๆก็อยากเจอเพราะว่าครูบอกนะคือนอกจากคุณรู้วิธีการแล้วอ่ะมันจะต้องผ่านการเทรนโดยครูกับโรบินเท่านั้นเพราะว่าไอ้วิชานี้มันไม่มีคนสอนนะพูดตรงไปหาเลยนะมันไม่มีคนสอนคือถ้าครูตายก็จบเกมเข้าใจป่ะคือถึงบอกไงว่าแบบอะไรเงี้ยก็เดี๋ยวจัดเวิร์กช็อปก็เตรียมตัวแล้วกันเพราะว่าจริงๆมันเจอกันไงเข้าใจมันเจอกันทั้ง2วันอ่ะแล้วก็แต่ว่าคุณจะต้องเรียนอะไรมาบ้างก่อนคือครูเคยแจ้งไปเหมือนกันว่าบางคนจะไปเวิร์กช็อปได้จะต้องลงทะเบียนอ่ะแล้วก็ไปเรียนในคอร์สออนไลน์ของครูก่อนเพื่ออะไรเพราะอะไรเพราะถ้าคุณมาเจอครูวันแรกอีกวันนึงมาเจอนี่มันกระชั้นชิดไปแต่ถ้าคุณเรียนไปแล้วมีระยะเวลาเช่นสมมติครูบอกว่าเจอกันวันนี้คุณมีเวลา2เดือนอย่างเงี้ยคุณฝึกมาก่อนคุณส่งกลับบ้านให้ครูเห็นก่อนครูก็โอเคปากมันได้เว้ยแล้วมาเจอกันอย่างเงี้ยมันจะเป็นแต่ถ้าเกิดบางคนปากยังไม่ได้โอ้โหมาเจอกันนี้มันเปลี่ยนปากภายในวันเดียวไม่ได้ครับผมทุกคนก่อนนะครูพยายามจะคิดเวิร์กช็อปเหมือนกันแต่พอมีโควิดไวรัสนี่คือยังไงดีว่าจะซูมดีไหมอะไรเงี้ยก็ยอมรับว่ายังลังเลอยู่เพราะว่ามันเป็นเรื่องใหม่อะไรเงี้ยครับบอกก่อนแต่ว่าบอกก่อนว่าถึงแม้คุณจะเรียกครูในคอร์สออนไลน์ใดๆก็ตามบอกก่อนนะถ้าไม่ใช่ตัวนะใดๆก็ตามสุดท้ายเนี่ยไม่ว่าคุณจะเรียนสกิลเลนก็ตามหรือว่าเรียนในเฟซหรือไหนก็ตามสุดท้ายต้องเจอครูเพราะว่าครูจะเข้าไปด้วยแล้วครูจะติงด้วยนะว่าอันนี้ไม่ธรรมชาติอันนี้คุณคิดอะไรอันนี้คุณเป็นอย่างนี้ใช่ไหมคือเหมือนดูดวงอะว่ามันจะมีสายตายกตัวอย่างนะเวลาคุณพูดภาษาอังกฤษเป็นอย่างนี้นะดูนะ I want to กำลังมองกระดาษบางกระดาษอยู่ใช่ไหมแล้วพยายามจะเขียนอยู่ใช่ไหมกำลังวางแผนอยู่ใช่ไหมกะว่าจะเรียงประโยคมันเรียบร้อยแล้วค่อยพูดใช่ไหมอันนี้ไม่เวิร์คครับนักเรียนครูบางคนเวลาพูดภาษาอังกฤษทำมือแบบนี้นะI want to tell บางคนชี้นิ้ว because some มันมีแหล่งกำเนิดข้อ10ข้อหนึ่งคุณบอกว่าคุณบอกว่าห้ามใช้มือเพราะการใช้มือของคุณเนี่ยมันเป็นการเขียนไว้ล่วงหน้าเมื่อคุณเขียนสมองไว้ล่วงหน้ามันทำให้สมองคุณมันติดนิสัยการเขียนก่อนมันไม่ได้มาจากความรู้สึกเห็นไหมเพราะมันเป็นวิธีการแบบเดิมไงเห็นไหมมันวุ่นวายไงมัน16ปีที่ครูสอนคุณคิดว่าครูจะฟังนี่นะปีแรกที่ครูสอนครูว่าครูสอนดีแล้ว2ปีที่2ครูว่าครูก็ไอ้ครูเห็นข้อผิดพลาดปีที่4เห็นข้อผิดพลาดของปีที่3ปีที่7เห็นข้อผิดพลาดของปีที่6มิตรทุกวันนี้คอร์สออนไลน์ครูเมื่อปีที่แล้ว
พอครูไปสอนสกิลเลนครูเห็นข้อผิดพลาดบางอย่างคือมันไม่ได้ผิดพลาดมันไม่ใช่ไม่ดีนะทุกคนคือมันมีวิธีการที่อธิบายได้กระชับแล้วก็คมขึ้นเรื่อยๆเหมือนกับคุณแบบเมื่อคุณเอาขวานไปรับอ่ะมันคมขึ้นเรื่อยๆมันยิ่งนานยิ่งคมเรื่อยๆแล้วครูก็เป็นคนแบบเป็นแนวศีลน่ะครูจะคมเรื่อยๆไงแต่ว่าครูwhat do we do workshop นะครับโบโบรเบกศูนย์ตอนนี้ฟังให้ชัดพอเข้าใจแล้วค่ะจริงๆการจะฟังได้เนี่ยจะต้องออกเสียงได้ดีครับทุกคน because Apo say now because she can listening understand you know very well every day that's very very good ดีเป็นเรื่องดี all you have to do is practice if you can find a phalang to talk to คุณจะบอกเคล็ดลับก็ได้อะถ้าคุณจะฟังได้คุณต้องออกเสียงได้ดีคำถามคือคุณรู้ได้ไงว่าคุณออกเสียงได้ดีมันไม่มีคนเช็คแต่ครูได้ยินคุณอยากจะพูดได้คุณต้องฟังให้ได้ก่อนคุณอยากจะพูดได้คุณต้องมีไอเดียก่อนคุณอยากจะพูดได้คุณจะต้องพอไอเดียคุณอยากพูดได้คุณจะต้องมีปากและลิ้นที่ซัพพอร์ตคุณก่อนคุณอยากพูดได้คุณต้องเป็นตัวเองก่อนคุณอยากจะพูดได้คุณต้องโดนข้อผิดพลาดก่อนคุณอยากจะพูดได้คุณต้องรู้แหล่งกำเนิดที่ครูสอนก่อนครูต้องบอกไงว่าโอ้ยให้มานั่งอธิบายกันไม่จบอะแต่ถ้าเกิดเจอกันอย่างเงี้ยนะคือต่อให้ครูอ่านหนังสือให้ทุกคนดูเนี่ยไม่เข้าใจแต่ว่าถ้าเกิดครูบอกไปแล้วคุณมาเจอ because I explain them because sometimes I have a take some technique right but finally you know we have to meet together yes. we have to practice yes คือสุดท้ายก็ต้องเจอกันเพราะว่าคือมันเป็นการฝึกฝนนะมันไม่ใช่แบบเรื่องการเงินมันไม่ใช่เรื่องทำคอมพิวเตอร์ที่มันฝึกกันได้มันเป็น feeling มันเป็นความรู้สึก even if it was only one time one month okay and say Bangkok okay? ใช่ and then people maybe come down and come across and เอางี้เดี๋ยวหลังเนี้ยถ้าถาม8คนเนี้ยถ้าครูจัดน่ะเอาจะเอากรุงเทพหรือบางกรุงเทพหรือพัทยาเอาเลือกเอา maybe it have to be a weekend maybe เป็นวันเสาร์ที่ก็ได้อันนี้ถามมีเฉยนะแต่ว่าจะลงไม่ลงแล้วแต่ Saturday nightand find maybe a Thai buffet or something. อาจจะกินข้าวด้วยกันอะไรเงี้ย sit down and then น่าจะสักประมาณไม่เกิน15คน yeah, แต่กูบอกก่อนว่า15คนก็พยายามกูเชื่อว่าแบบให้มันทุกคนต้องโดนอ่ะแต่ก่อนจะถึงมาเจอกันอ่ะมันต้องโดนเรียนอะไรมาก่อนคือถึงบอกว่าแบบสุดท้ายมันต้องเจอเพราะว่ามันเป็นมันเหมือนสมมติเราเรียกครูง้อใช่ไหมครูง้อสอนการแสดงสุดท้ายก็ต้องแสดงให้ครูง้อดูอ่ะถูกไหมมันไม่ใช่แบบวิชา Excel คอมพิวเตอร์ที่มันเป็นชีตอย่างเงี้ยแล้วก็ที่ครูสอนมันไม่มีด้วยไงครูท้าได้เลยนะ speaking English from your heart speak English from your feeling หรือว่าผู้ภาษาอังกฤษจากความรู้สึกไปดูเลย Map Market อุกบีคือมีครูคนเดียวประมาณนี้นะครับมีคำถามไหมคำถามมาถึงชั่วโมงพอดีมีคำถามไหม because I have a waiting I have a waiting or some question from you tell meWell, they're asking when can we have Pattaya จัดไปเลยนัดลงชื่อไว้ก่อนเลยค่ะ because she recommend you know if we have workshop yeah Pattaya is the best that's a good idea จริงๆก็มาเที่ยวด้วยล่ะ yeah คือแบบคือจริงก็ประมาณนี้คือมาเจอกันมันก็ดีอะไรเงี้ยครับเนาะเจอกันมันก็ดีจริงๆครูก็กลัวอยู่นะตอนแรกก็แต่แบบว่าตอนแรกเคยจัดอยู่เหมือนกันเล็กๆแต่ว่าพอBecause that's a good idea because yeah. the girls can go shopping in yeah. the afternoon yeah. and the men can maybe listen to some sport and have some beer sport and then we have a Thai buffet mm. and we all sit down mm-hmm. and it'd be like a holiday for them to come mm. yeah good idea mm. good idea but เดี๋ยวจะทำในเพจแล้วจริงๆแล้วครูอันนี้บอกตรงๆนะอันนี้บอกทุกคนก่อนคือคนที่เคยเรียนครูไว้ที่ว่ายังเรียนไม่จบอะไรก็ตามเนี่ยในคอร์สไลน์เดี๋ยวครูเคลียร์ให้หมดจบอยู่แล้วนะครับส่วนคนที่เรียนกับคอร์สตัวต่อตัวครูอะไรก็ตามเนี่ยอันนี้พูดกันตรงๆว่าก็สอนจนจบอยู่แล้วนะครับพอดีมันติดไวรัสโคโรนาไวรัสนะแต่ว่าบอกก่อนว่าอันนี้พูดกันตรงๆเลยนะคือตอนนี้พ่อครูไม่อยู่แล้วแม่ครูอยู่ที่บ้านคือที่ครูร่วมกับสกิลเลนเนี่ยเพราะว่าครูต้องการจะสอนให้น้อยลงเรื่อยๆอันนี้พูดกันตรงๆเลยนะบอกเลยว่าสอนลงเรื่อยๆคือแบบตั้งแต่ปีที่แล้วแล้วพยายามให้น้อยลงจนแบบว่าแบบจะเป็นเรื่องไปออนไลน์หนังสือมากกว่าคือถ้าจะเวิร์กช็อปก็แบบเอาเป็นว่าเดือนหนึ่งครั้งหนึ่งครูไม่อยากจะเยอะแล้วครูต้องการเวลาอันนี้บอกก่อนนะว่าหนังสือครูพอขายได้อยู่พออยู่ได้อยู่ครับไม่ได้เดือดร้อนขนาดนั้น
อะไรเงี้ยคอร์สออนไลน์มันก็โอเคอยู่อะไรเงี้ยก็ I could get a deal promotion for rooms yeah where I live yeah I could do a special deal for very small money okay yeah นะครับเนาะก็เลยแบบว่าแบบ I not question with you ก็ไม่ได้อยากจะตายไปโดยไม่ได้บอกใครนะบอกก่อนจริงๆมันมีรายละเอียดเยอะมากๆเลย What's that? I not question because ถ้า approach พูด not question ใช่ไหมก็คือ no question anymore no question oh okay that's it นะครับ that's been very good she's asked lots of things อาจจะไม่เป๊ะแต่ว่าเข้าใจ because I understand no problem no question thank you very much อะไรเงี้ยได้หมดนะครับเนาะเดี๋ยวให้คนทุกคนนี่ครับกดติดตามเพจผู้ภาษาอังกฤษจากความรู้สึกไว้นะครับหรือบางคนชอบเล่น Instagram ก็มีนะครับ Teacher Beaver Line @Teacher Beaver แล้วก็หลักๆคือเพจครับผู้ภาษาอังกฤษจากความรู้สึกก็กดติดตามไว้กดแจ้งเตือนไว้เดี๋ยวครูจะก็คือบางทีก็แบบเอาตรงๆก็แบบพอจะจัดเวิร์กช็อปบางทีกูก็ขี้เกียจกันนะแต่เดี๋ยวจะทำให้แล้วกันนะครับเพราะว่ามันใช้ energy เยอะนะมัน2วันน่ะมันต้องเตรียมตัวมากๆเลยเพราะว่าครูต้องแบบคนนี้ไม่ใช่คนนี้ใช่คนนี้ไม่ไอ้เราก็จะบอกเขาไปว่ามันไม่ใช่แต่ว่าต้องรู้วิธีการก่อนนะครับเนาะเดี๋ยวแจ้งไปนะครับมีคำถามไหมแล้วก็ tonight is very quiet I show you something around here okay มาให้ดูรอบๆด้วยกัน I show them ครับก็เงียบมากๆเลยนะ there was 2,800 people when we came in yeah 2,000 people ถ้าคนไหนอยากจะนั่นก็อินบ็อกซ์มาถามก็ได้ Line @teacher beaver Twitter ครูก็มีนะครับ Twitter blogdit Instagram YouTube เอาทุกช่องทางอ่ะแต่ว่าหลักๆก็มาที่ Line @teacher beaver นะครับหรือไม่ก็เพจก็ได้บอกครูมาหน่อยอีกเรื่องนึงขอพูดนิดนึงคือมันมีนักเรียนหลายๆคนที่กดเข้ามาในคอร์สออนไลน์ Speaking English from your feeling นะครับซึ่งมาจากกลุ่ม Facebook เนี่ย คือมันเป็นคอร์สที่เขาลงทะเบียนไงคือแบบแล้วก็บางคนก็กดเข้ามาคือครูก็เข้าใจนะว่าอยากเรียนแต่ว่าเอางี้ถ้าอยากเรียนก็คุณนัทคุณนัทสอนอยู่แล้วครับคุณนัทไม่ต้องกังวลผมหมายความว่าแบบคนอื่นที่แบบว่าจะมาเรียนทีหลังอะไรเงี้ยผมแบบผมบอกก่อนผมจะถอยไปเรื่อยๆไงเพราะว่าแบบสอนตัวน้อยลงไปเรื่อยนะก็ถ้าอยากจะเรียนก็เดี๋ยวจะมีโปรโมชั่นเรื่องตัวให้ก็ได้อะนะครับอาจจะลดเยอะเลยแต่ผมจะบอกไปในเพจนะกดติดตามเพจแล้วกันคือผมหลังๆผมขี้เกียจแล้วไงโอ้ something new โอเคเจนจิราวงศ์โสภาเจนวงศ์โสภาจากไหนครับคุณเจนจิราจริงโอ้แบตจะหมดแล้วภาษาแบตเตอรี่ครับแบตช่วยแบตเตอรี่โอเค 20% นะครับเออขอบคุณคุณเจนจิราครับขอบคุณคุณนะคุณนะไม่ต้องกังวลยังไงก็สอนอยู่นะครับ plug it into the power now no problem because we just finished nearly finished okay okay ขอบคุณคุณเจนจิรานะครับมาจากจังหวัดไหนก็ that's a new person Jen คุณเจนจิรามาจากจังหวัดไหนก็บอกมาด้วยนะครับเขาน่าจะได้ทักถูกนะครับขอบคุณอโปขอบคุณคุณกุ้งขอบคุณใครเอ่ย so many comments ขอบคุณคุณใครขอบคุณดูไม่ทันจัดทุกวันจันทร์นะครับมาเจอทุกวันจันทร์นะครับขอบคุณพี่ดาวขอบคุณคุณต้นนะครับ from หัวหินขอบคุณคุณชัยคุณทะเบียนนะครับแล้วก็ thank you everybody tonight and I hope you enjoy about everything you know when you watch this video and remember speak English from the heart พูดจากหัวใจโอเคทุกคนครับไปดูนี่ก็ได้ไปที่ skillen.com นะแล้วกดหมวดภาษาแล้วคุณจะเจอตัวอย่างที่ครูสอนมันจะมีประมาณ2ตัวอย่าง Good night Good night I love you everybody Thank you very much ขอบคุณคุณเจนจิราทุกคนนะครับบ๊ายบาย Next week อย่าลืมกดติดตามด้วยอ๋อบางใหญ่ because คุณ from บางใหญ่นนทบุรีโอ้นนทบุรี yes it's okay thank you very much ก็อย่าลืมกดไลค์กดแชร์นะครับแล้วก็กดติดตามเพจนี้นะครับอันนี้เราเจอกันที่ทุกเย็นนะครับที่เพจผู้ภาษาอังกฤษจากความรู้สึกหรือว่า facebook.com/teacherbeaver นะครับจะดู Twitter ก็เหมือนกันนะครับก็เดี๋ยวจะมีเวิร์กช็อปให้นะแล้วก็เดี๋ยวเอางี้เดี๋ยวจะมีส่วนลดตัวต่อตัวให้แล้วกันไอ้ตัวต่อตัวนี่ครูยังสอนคนเดิมอยู่นะไม่ต้องกังวลคนไหนถ้าไม่ได้ดูเนี่ยเพราะว่ามันติดโควิดแต่ว่าคนใหม่กูขี้เกียจสอนอ่ะขี้เกียจมันเริ่มขี้เกียจแล้วอ่ะ
ถ้าเวิร์กช็อปเดือนหนึ่งครั้งหนึ่งกูโอเคอยู่เออก็พอหนุกอยู่นะครับเพราะว่ากูมีหนังสือขายในอีบุ๊กด้วยแล้วก็มีหลายๆเล่มด้วยนะครับต่อไปเนี่ยเราเจอกันครับทุกคนขอบคุณมากๆเลยแล้วก็ this is good night everybody this is Teacher Viewer and Robin thank you for watching this movie sorry this video next week Apple next week bye bye คุณเจจิดาบ๊ายบายคุณนัทสวัสดีครับ